মাতো না কেনে? হেশ বাজার সারা অবস্থা অয়। অউ সময় মাছ বাজার হামাইছে, হামাইয়া গিয়া দেখছে বড় বড় গোয়াল এগু, অত বড় গোয়াল, অউ অত বড় গোয়াল। আগ বাজার বিকিছে 400 টেকা কেজি। ইগে কর, "ভাই, আমারও এগু রইছে, আর তুই ন হেশ বাজারি, অউ আস্তাগু লাটো 200 টেকা দিলা, অগুতা নাকি?" অউ চাইরোবায় চাইছে, চাইয়া লইলিছে গোয়ালিগু। শয়তানে বাড়ির মাঝে দুইজন দি মাইর করানি লুয়াইছে। লুয়াইয়া শয়তানে কইছে, "দেখ, আইজ তোর বেটিয়ে তোর লগে যেতা করছে, ই বেটির লগে তুইন মাতিস না। যুদি আগে মাতস তে তুইন সারেন্ডার অইযিবে গিয়া।" বেটিরে কইছে শয়তানে, "তুইন তোর জামাইর লগে মাতিস না।" ইলা আছে নি না না? এখনকুর যুগো জামাইয়ে বেটিয়ে মাত বন্ধ, ইলা আছইন নি না না? আপনারার ইতাত নাই, বেজান আছইন। চেন্নাই তনে বেটায় ভয়েস পাঠাইছে আমার অগুত। আমি আপনারারে দেখাই, কান্দের আউ অইয়া, কর, "হুজুর, আপনে অউ ওয়াজটা করবা।" 1.5 বরস অইছে, পাঁচটা হুরুতা, মা এবং বাপর ধারো বেটিয়ে নাতিনশা যাইতে দে না। বিদেশ তনে পয়সা পাঠাইয়া দে, যত টেকা দে খালি কয় অয় না। মারে বাপরে 500টা টেকা দিতে পারছে না। হিসাব লয়, হুরুতাগুইন নাতিনশা ডাক দিয়া নিতা পারইন না। হুজুর, আপনার এক ওয়াজ হুনিয়া আমি কান্দিয়ার, আর আমার গেছে ভয়েস পাঠাইছে, ভয়েস পাঠাইয়া কইছে, "ও হুজুর, অতা ওয়াজ করবা, যত ফুয়াইন বিদেশ আইছইন বিয়া করিয়া, বাড়িত যাইবার মনে করইন না।" নাউজুবিল্লাহ কউক্কা। ইলা অর নি না না, কইন চাই? বিদেশ গিয়া আমি ইদিকে যাইয়ার না, শয়তানে জামাইবউর মাত বন্ধ করানি থুয়াইছে। বেটা বাজারো গেছে, বাজার তনে আইতে মাছ আনছে। অর্ধেক পথো আইয়ারলে, ইয়াদ অইলো ঘরো গিয়া বেটিরে ডাক দিতো। শয়তানে কইছে, "যেইন আগে মাতিবা, এইন ফচ্চা।" এইন কিতা? ফচ্চা মানে সারেন্ডার। হুরুতাও নাই, ইতার নাম ধরি ডাকিতো। কিছু মানুষ আছইন দেখিও, বেটিন্তরে না ডাকলে গিয়া উঠানো বইয়া ডাকিবা ফুয়ারে। অউ ফুয়ার ডাকো বুঝবাইলিতা বুড়িয়ে, অলা অইন না না? হ্যাঁ। বেটিরে নাম ধরি ডাকইন না, উঠানো গিয়া কইবা, "ও করিম, করিম।" অউ করিমরে ডাক দিলে করিমর মায়ে দুয়ার কইবা, কইবা না না? অউ বেটা আপনার হুরুতাও নাই ডাকিতো। রাইত অইগেছে 12টা, মাছ লইয়া আইছে বাড়ির মাঝে। আইয়া দরজার মাঝে মাছ অগু লাগাইছে, লাগাইয়া কয়, অলা মাছ অগু দরজাত লাগাইছে, লাগাইয়া কয়, "কেউ মাছ খারা থাকলে দুয়ার খুয়াইয়া দেও।" কিতা? মাছ খারা থাকলে দুয়ার খুয়াইয়া দেও। হাজি সাবে যে গুয়ামুড়ি আনি দিছইন, আন্দাজ পাইতরা নি? হ্যাঁ, মাছ অগু দুয়ারো লাগাইয়া কয়, "কেউ মাছ খারা থাকলে দুয়ার খুয়াইয়া দেও।" একবার, দুইবার, তিনবার কওয়ার লগে লগে বেটিয়ে তো দিনো খাইছে পিঠা, শরীলো অইছে বেদনা, সব ডাক হুন্ডি বেটা ডাকের দুয়ারো মাছ লাগাইয়া, "কেউ মাছ খারা থাকলে দুয়ার খুয়াইয়া দেও, কেউ মাছ খারা থাকলে দুয়ার খুয়াইয়া দেও, কেউ মাছ খারা থাকলে দুয়ার খুয়াইয়া দেও।" আল্লার বান্দি কলে কলে উঠছে, উঠিয়া দুয়ার খুয়াইয়া দিয়া গিয়া হুতি রইছে আবার বিছনার মাঝে। আর কাতা উড়িছে আর উড়িয়া করি, "আজরাইলে দিনো আমারে রদ করিলাইছে, উঠবার জানে কর না।" কিতা? "আজরাইলে দিনো আমারে রদ করিলাইছে, উঠবার জানে কর না।" এর মাত অইলো, "আমি উঠিয়া মাছ উছ বানাইতাম নায়, রান্দিতাম নায়। চাচা, তুমি বানাও, রান্দো, খাও।" যে সময় ইখান হুনছে, হুনার বাদে বুঝবাইলিছে, অত দামি মাছ, 1000 টেকার মাছ 200 টেকায় আনছে, অফারো পাইয়া আনছে। এখন মাছ যুদি নষ্ট অইযায়, বেটিয়ে রান্ধে না। হে অউ মাছ অগু আতো লইছে, আর আইদা আনছে, আর চালিয়া আনছে, আর আনিয়া কর, "ইতা মাছ আমরা বানাইয়া খাইছি নানি? মাই নানি বাড়ি যাওয়ার বাদে রান্দিয়া খাইছি নানি? কুয়ার ফেরাইতে আপনার কুয়ারর ফেরালো ভাত রান্দিয়া খাইছি নানি? ইতা বেটিন না অইলেও মাছ বিরান করিয়া খাইতাম পারমু।" বেটিয়ে লেফর তল তো, লেফ নায়, কাতা আছলো আগর জমানা। কিতা? ফারা কাতা। আলী আহমদে কয় নানি, কাতা লইয়া দৌড় দিলায় তলফানি থইয়া। কাতা লইয়া দৌড় দিলায় তলফানি থইয়া। ও ভাইয়াইন অকল, লক্ষ্য করো, পুন্না আমলি কাতা, কাতাত বড় আরাম আছলো, আছলো না? কিছু পারার বাদে উলসে ধরিলাইতা, নাইলে অলা হারাম। এখন করি ইতা তিন খান দিয়ারলে গরম অয় না। পাও বাজু, আগর খাতা এখান উপরে দেওয়ার বাদে বুঝা যাইতো মনে অয় আপনার হাতকড়াগুলোর পাহাড়ে কিন্তু অইগেছে। অলাই না, না অইন যায়। অউ যে সময় খাতার তলে বেটি দেখছে ধান নের, আইদা নের, চালিয়া নের, আর আগুইন ধরাইছে তুয়র মাঝে, ধরাইয়া আগুইন তাবার আর মাছ অগু বানার। বেটিয়ে দেখছে অখন মুখ বার করলে দেখিলাইবো, আঙ্গুইল দি খানা করিলাইছে খাতা অখান অলা। মারছে ডেগারর লাখান ফার। মারিয়াও খানা করিয়াও দুইও ব্যাটারি উল্টাইয়া থইছে, ব্যাটারি চিনইন নি? অউ যে দুইটা, এগু আপার, এগু ডিপার। বুঝছো নি? তো অইছে অলা, তো ইয়া সারি। আর হে তো আগুইন, অদিন কইছি নি অনো? আগুইন তাবানির নিয়ম কইছলাম নি? কইলিছি না নি? ইয়াদ রাখি। অউ অলা, তুয়র আগুইন তো পয়লা ধরানির বাদে খুব আগুইন দে, আর বাদে তলে হামাই যায়। তাই অলা চউখ বার করি চারি তুয়র আগুইন, আর হে আগুইন করে থইছে, আর মাছ অনো বানা। আখতা খালি আগুইন কমের, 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 হেও খালি করে দি যার, লাগে না কেনে, লাগে না কেনে, লাগে না কেনে। আখতা মাছ বানাইতে বানাইতে আগুইন শেষ অইযার। ইদিকে আপনার করে দি হরের খালি, হরতে হরতে দেখে আগুইনর মাঝে তার কর বাজু ধরি যার। কিতা অর? এখন বেটিয়ে আন্দাজ লাগাইছে, হায় রে হায়, আইজ জামাইয়ের আমি ধরবার লাগছি, কাইল সিজিল অইযিবো। যে বেটির জামাই নাই, ই বেটির দুনিয়া নাই। বাপর বাড়ির পালঙ্গনে জামাইর বাড়ির চাইছো গড়াগড়ি করাত ইজ্জত আছে। যে বেটি জামাই লইয়া বনর মাঝে রয়, তাই ইজ্জতি। আর যে বেটি জামাইর ঘর থইয়া জামাই লইয়া দরবার করিয়া বাপর বাড়ির তিতালাত যায়, ই বেটি অইলো পথর ভিখারি। অলা নি না না? নবীজিয়ে ফরমাইছইন, বাপর বাড়ির পালঙ্গনে জামাইর বাড়ির চাইছো গড়াগড়ি করাত ইজ্জত। তিন বাড়ি কুদাইয়া জামাইয়ে যুদি মারে, এর বাদে জামাইর ঘরো রওয়ার ইজ্জত। জামাইর উপরে গুসা করি বাপর বাড়ি গিয়া পালঙ্গো রইও যুদি, তুমার দাম নাই, ইজ্জত নাই। অউ দেখছে আল্লাহ, যে বেটির জামাই নাই, ইগুর দুনিয়া নাই। কইয়া বেটিয়ে যেমনে খাতার তল তনে করি, এখন কিলা কইতো এরে আগুইন ধরিলার, অউ তাইও লেফর তল তনে করি, কেউরর মাছ বিরান খাইতাম নায়, করে দি কাপড় জ্বলের কইতাম নায়। কিতা কইছে? একবার কইছে, হে তো তার এলটিনাত যার না করে দেখরাইন, ইতার কুনু খিয়ালও নাই। দুই নম্বর বার আবার কইছে, কেউরর মাছ বিরান খাইতাম নায়। থুড়া সুর লাগাইয়া কইছে, পয়লা তো আনা মজা কইছলি, কেউরর মাছ খাইতাম নায়, কাপড় জ্বলা কইতাম নায়, দেখছে কাম অইতো নায়। অউ দুই নম্বর বার করি, কেউরর মাছ বিরান খাইতাম নায়, করে দি সারা জ্বলি যার কইতাম নায়। অউ হে বুঝ পাইছে থুড়া তার এলটিনাত গেছে, অউ উঠিয়া কর, দিনো খাইছে এক টেকি কিল, আর রাইত 12টার সময় খাতার তলে অনো নাদাইর গীত গারেনি, আবো গুসার অইতে উঠিতে রুন দিলাইম। আল্লার বান্দিয়ে চকুর পানি দরদরাইয়া ছাড়িছে। ছাড়ার লগে লগে আল্লার বান্দি আবার করি, কেউরর মাছ বিরান খাইতাম নায়, করে দি কাপড় জ্বলি যার কইতাম নায়। অউ সময় আল্লার বান্দার কাপড়র মাঝে আগুইন ধরি লাইছে রে ভাইয়া। ও মা বইন অকল, ও মা বইন অকল, বাড়ি ঘরে হজাগ থাকলে যুক্তিবাদীর ওয়াজখান বালা দিনতে হুনো। নবীজিয়ে ফরমাইছইন, যে বেটির জামাই নাই, বেটির দুনিয়া নাই। আমি আমার হাজি সাবর ঘরো ভাত খাইলাম, দুইটা ছেলে এতিম হুরুতা, আমি দেখিয়া বড় আমার দয়া লাগলো, মায়া লাগলো। নবীজির কথা আমার স্মরণ অইলো। নবীজি ফরমাইছইন, কুনু এতিম হুরুতার মাথা যুদি কেউ আতাইয়া দে, তে ই আতকে আমি নবীর মাথা আতাইয়া দিলো। জুরে কও সুবহানাল্লাহ। আয় আল্লাহ, আমার হাজি সাবে দুইটা এতিম হুরুতার ভালা পরওয়ারিশ করতরা। আল্লাহ, তুমার বন্দার নবীজির লগে হাশরখান করাইও, কউক্কা আল্লাহুম্মা আমিন। আয় আল্লাহ, আমার বন্দা অকল, যে সময় বেটিয়ে চকুর বানাইয়া কইছে, আল্লার বন্দার লাড়ির মাঝে আগুইনে ধরি লাইছে, উঠিছে, আইতা ফালাইছে, মাছ ফালাইছে। আর বেটির করে দিয়া আইছে, আইয়া খাতা হরাইছে। আর হরাইয়া যেমনে আইঞ্জা করি পাওত ধরছে বেটির, আর ধরিয়া করি, সোনা মাই, আইজ তুইন ছাড়া আর কেউ নাই। সোনা মাই, আইজ তুইন ছাড়া আর কেউ নাই। যেমনে কইছে, পাওত আইঞ্জা করি ধরছে, বেটি উঠিছে, উঠিয়া খাতা ইটা মারি ফালাইয়া জামাইরে আঞ্জা করি ধরলি, কইলি, "ও স্বামী, মাত্র 2 দিন গেল না, আমারে মারতে মারতে বাপ ডাকানি লইলায়। ই আল্লাহ তুমার লগে জুলা নায়, ই আল্লাহ তুমার লগে খাস নায়। আইজ রাইত 12টার সময় আমারে মাই ডাকিছো, ডাকিছো, লগে পাও তো ধরছো, সোনা মাই পর্যন্ত ডাকিলা।" ডাকিছে না? পাও আঞ্জা করি ধরিয়া কয়, "সোনা মাই, তুইন ছাড়া আর কেউ নাই।" করি আইজ সোনা মাই ডাকিলায়, সোনা লাগাইলায়, মাই ডাকিলায়, পাওর মাঝে আঞ্জা করি ধরলায়। আমার যুবক অকল, নওজোয়ান অকল, ভাইয়াইন অকল রে, বেটিন্তরে মায়া করিও, মা বইন অকলরে মায়া করিও। নবীজিয়ে বেটিন জাতরে মায়া করছইন। বেটিন জাত কাচর গ্লাস, ইগুইনে হেদিতায় মাঞ্জিতায়, মায়া ঢাক দি রাখতায়। নবীজিয়ে ফরমাইছইন, যে বেটা মরার বাদে তার বেটিয়ে তো বেটার লগে দোয়া করে, ই বেটা আপনার বেহেস্তো যায়গি। কউক্কা সুবহানাল্লাহ। আমার দুস্ত বুজুর্গ আহবাব অকল, আল্লার ঘর ইখান না, না, কেউর ঘর ইখান? এর মাতো না কেনে? কেউর ঘর? আল্লার ঘর। অউ আল্লার ঘরখান অইতো, আগে কিছু চান্দা অইগেছে গিয়া। একজন যুবক ভাই, উঠাউঠি করিও না, একজন যুবক ভাই আল্লাহকে ওয়াস্তে বউত টেকা পয়সা কামাইছো, আইজ অউ আল্লার ঘরখানো একজন যুবক 5000টা টেকা দেনেওয়ালা আছোনি? আতখান তুলো চাইন দেখি, আতখান তুলো চাইন। একজন যুবক মা বাপর লগে, দাদা দাদি, নানা নানি, খেশ আকারাম, সারার লগে 5000 টেকা দেনেওয়ালা আছোনি? একজন যুবক আতখান তুলো চাইন দেখি। একজন মানুষ নাইনি, কিছু বেশ অইযিবো না কিতা? মাশাআল্লাহ, আমার ইমাম সাব, হাফিজ মৌলানা আপনার আলী হোসেন সাব, তাইন 5000 টেকা দিলাইবা। কোটি টাকার মালিক দেখো, অভাব হয় না দূর।